দেখো চাই, শবে বরাতর একটা চান্দর রাইত 12টা 80 বাজে, ফুয়া অখনো ঘরো আইছে না। হারাম করি ফোনটা ধরের না, কই যে গেল? ধরিলা। এই, এই তুই কানো আছলে? ও আম্মা, আব্বারে চাইও কইবায় আমি আইছি করি। না রে ফুত, কইতাম না, এনা মাতি ভিতরে আইও। আইজ দেখা ফুয়ার একদিন কি আমার 10 দিন। ও আল্লাহ রে বা, বাঁচছি। এরে, তুমার ফুয়া আইছে, কিক শট মারি দেও। কিতা আইছে নি? এ কই বে, বালা শাস্তি সামনে আইও। ইয়া আল্লাহ, কিতা করতাম? পাইছি। লাঠিত বালা করি তেল লাগাইয়া দে। উবাও, দিলাম। আসসালামু আলাইকুম আব্বা। আলাইকুম সালাম। কিতা বা, তুমার নমাজ রোজা নাই নি? কুবাই রাইত চক্কর দেও? ও উত্তর করে নয়া বাড়াটি আইছইন না নি? ওই আইছইন কেনে? ও অনর আন্টিয়ে তুমার নাম্বার চাইছলা, অগু দেওয়াত গেছলাম। মাশাআল্লাহ, হলে আইবু কুতায়? দিছত নি তে নম্বর? নাম্বার চাইছে। এই দূর দূর পারে না, চাইছ নম্বর দিবে। 10 রুতার বাপ অই গেছস, খাইছলত বদলাইছস না। এই তুই জুতা লইলে কিতা লাগি? বুড়া বদমাশ। লো, লো। ওইছে, ও আমারে মারতে আছলে না নি? ও নিজে লউঠেলা। দাড়ি পাকি গেছে। বুড়া নষ্টামি ছাড়ছে না। 1 মিনিট, আম্মায় তো কম করছইন না। ঘরো আওয়ার লগে লগে আব্বারে কইছইন। এ, আর একটা পাইছি। বেটার পকেটে গুকুনা নবে। আও গাও, কিতা করো? না, 20টা টেকা নিলাম তোর বাপর পকেট থাকি। সাদা নাইতাম। আব্বা, তুমার ব্যাগ থাকি আম্মায় 20 টেকা নিছইন। আর ইতা করতাম। এই জিত্তা মিছা মাতিতা।